YouTube မဟာ channel မှာတင်ဆက်ထားသောဗီဒီယိုဇာတ်ကားတစ်ခုလုံးကိုဖြစ်စေတစိုက်တည်တာကိုဖြစ်စေကူယူခြင်းအခွေပွားခြင်းနဲ့မြည်သည့် social media ပေါ်တွင်မဆိုထုတ်လွှင့်ခြင်းဖြန့်ဖြူးရောင်းချခြင်းများကိုအမှုပညာရှင်များ၏အကျိုးစီးပွားထိခိုက်စေနိုင်သောကြောင့်အလေးအနက်တားမြစ်ထားပါရခင်ဗျာကူယူဖော်ပြခဲ့ပါကစက်သွေးရည်ဥပဒေပုံမှ66ကြောင်းခန့်ငယ်ရဖြစ်စေရုပ်မြင်သံကြားနှင့်ဗီဒီယိုဥပဒေပုံမှ33ခါဝေးရဖြစ်စေလိုအပ်သလိုတရားစွဲဆိုမည်ဖြစ်ကြောင်းနှင့်သုံးနှစ်ထပ်မပေါ်သောထောင်ဒဏ်နှင့်ငွေဒဏ်330နှစ်ရက်လုံးဖြင့်ကြာတည်နိုင်ကြောင်းအတိပေးအပ်ပါရခင်ဗျာ။တည်သက်တည်ရရောက်မှနောက်အိမ်အောင်ပြုတယ်ဆိုတာလုံးဝမဖြစ်သင့်ဘူး။ခပင်းယုံမဲ့မိကလေးကသမီးကနားနဲ့ပဲရှိရဲ။ခပင်းကလေးအသက်အများကြီးกว่าတဲ့။အဲ့ဒါတော့သမီးကဘလို့စိတ်မျိုးနဲ့အမေတော်ရမှာလဲ။သမီးအမေအပြစ်သဘောမထားနိုင်ဘူး။အမတယောက်လိုသဘောထားလိုက်ပါဒါဘယ်လိုလုပ်ပြီးအမလို့သဘောထားရမှာလဲဒီမိန်းမလည်းကို့ဖေရွယ်လောက်ရှိရလို့မရှက်မကြောက်လက်ထက်မယ်လို့ပြောရယ်တမီးအံ့ဩတယ်အဲ့ဒါငွေမဲ့လို့လက်ထက်မယ်ဆိုအစ်စ်သားရွယ်ပဲပေးတမီး तू လည်း तू အစင်တန်းနဲ့ तू ရှိတယ်ဘေး तू ကဘေးကိုတကယ်ချစ်လို့လက်ထက်မယ်လို့ပြောတာဘာတကယ်ချစ်လို့ဒီလောက်အသက်กว่าရယ်မင်းကလေးကဘေးကိုကုတ်ကိုရှုံလာအဖေတို့အစ်စ်တို့အယူမှုပြရမယ်အရွယ်တွေမဟုတ်တော့ဘူးတမီးတမီးမေမေဆုံးသွားတာရှင့်မိကျအဲ့ဒီအချိန်တော်အတွင်းမှာဖေဖေမိမကိစ္စအရှုပ်အရှင်ပြန်ကြပါဟမ်အေးအခုအချိန်မှာမိုးကိုဖေဖေလက်ထပ်မှာရမယ်အဲ့ဒါပဲတမီးသိထားလိုက်ပါတမီးလက်မခံနိုင်ဘူးဖေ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 နဲ့တတူရွယ်တူအမျိုးသမီးတူကိုဖေဖေလက်ထပ်မယ်ဆိုရင်တော့မသမီးဖြေတာသေးတယ်။သမီးတွက်လည်းအမေရင်တယောက်လို့တိုင်မင်ပေါ်အာကုတ်ပေါ်ရအောင်မယ်။ဖေဖေတွက်လည်းပတ်ဝန်းကျင်မှာအမြင်တင့်တော်အောင်မယ်။သမီးဒီအချိန်မှာဖေဖေနဲ့တတူရွယ်တူအမျိုးသမီးနဲ့ကူစာစုံအောင်မှာကိုယ့်ရဲ့အသက်ငယ်တဲ့လူနဲ့လက်ထပ်တာအမားတစ်ခုလို့တော့ဖေဖေရဲ့ပိုင်ဆိုင်မှုတွေကိုမမောနေတာကွာအမားတစ်ခုပဲဖေဖေသူ့မှာဘာမမောမှုမှမရှိပါဘူးလို့ဖေဖေအမခံအဲ့ဒါကတမီးဘက်ကအမြင်ဖေဖေတို့ကတော့တကယ်နားလည်ဖို့မြင်တာများနေတယ်တမီးဘလောက်ပဲတာဘလို့ပဲတာဖေဖေမိုးကိုလက်ထပ်မှဖြစ်တော့မှာဟုတ်တယ်တမီးသမီးကိုပုတ်ပွေလေးလေးပဲပြောမယ်မိုးမဖေဖေနဲ့ရတဲ့ကိုလွေထားရပြီဟာဘာဖြစ်လဲဖေဖေဒီမင်းကဖေဖေကိုကိုယ်ရင်ချောင်းပြပြီးချုပ်လိုက်ပြီအဲ့ဒါဆိုရင် तू ဘာမှမမောလဲဆိုတော့ပေါ်ပြီးထင်ရှားသွားပြီဖေဖေရောဖေဖေကိုဝင်လွေထားရဆိုပြီး तू အတင်ကြီးနေတာလားအဲ့ဒါလက်လက်တစ်ခုပဲဖေဖေသမီးမိုးပေါ်မှာအယမ်းနေအထင်လွဲနေသမီးကိုဖွင့်ပြောရမှာခဲ့ဘယ်လိုอ่ะအခုမှစီစဉ်ပြီးတော့သမီးကိုဖွင့်ပြောရတာပြီးတော့တော်ပါဘယ်ဘယ်မပြောပါနဲ့တော့ဖဖေတို့မြစ်တောင်ညံ့အောင်မကလို့ကလေးပဲရရသမီးသဘောမတူနိုင်ဘူးဖဖေအဲ့မိမအောင်မယူရဘူးသမီးဦးမကလေးတော်ရတယ်ဖေဖေမယူလို့ဘယ်ဖြစ်မှာလို့ဖေဖေယောက်ျားတယောက်ရဲ့တောင်းကြည့်ခြင်းဖေဖေအမအတွက်ဖေဖေတောင်းယူခြင်းအဲ့ဒါတော့ဖေဖေစံနာပဲလေသမီးတဘောကတော့ကိုနဲ့တတူရွယ်တူမိန်းကလေးတယောက်ကိုမိရွေးတော်ပြီးတော့တဲ့အိမ်ထဲမှာဘယ်တော့မှနေမှာမဟုတ်ဘူးသမီးတော်မကြည့်တဲ့လောက်လဲကြည့်ခဲ့ပြီပဲနင်ကျင်းနဲ့ပြလိုက်ပါဟာနော်ညို့
ไอ้ดามาโมโมเวนตะเซียนนี่หลอสปอนเซอร์ชาให้หลุมมือหลุนี่โกจิสาไปเนี่ยอะหลุดาซวยเนาะโมเวนตะเซียนงาแทอายตาบาเลยฮะงาอเปียวเมียตะตะติอย่างมางานี้โบไตคันตะคันงาราไปเลยล่าเซอะต้องเสร็จดิทอดปั่นไปเลยตุลายสนีเมียปုံซันเนี่ยปิสุไปไล่ดิอโซซงก็รอตู้ฉิญามาซุโลเด้งาคลีมุกก็ไม่ไปหูมา คลีตาม้วยแกเมย์ဆိုလို့ရှင်ငါ့ကိုအထောက်ပံ့အားလုံးထပ်တက်လိုက်ပြီ။ဟော။အဲ့ဒါဆိုရင်မိုးဝင်တစ်စီကငါ့ဖေကိုတသက်စာပိုင်ချုပ်ပြီးတော့သင်သွင်းလိုက်ပြီးပါရှင်။စပွန်ဆာဆိုတာကြီးကိုမြို့ချလိုက်တာဟာ။ခင်ထားပါတော့အဲ့လိုနေပါဆက်လို့ ကြုံမှုတော့လည်းမပြန်လာမှာဆိုဦးလေးသိတယ်ကွာဒါပေမဲ့ဦးလေးကိုရဲ့ကြည့်ကြဘာလို့ကြုံမပြောတာလဲဦးလေးလာကြုံမှာပေါ့ခုတော့ကွာနိုင်ငံရေးမဲ့ဘောစီတယောက်ကလေဦးရဲ့ပြန်လာတော့တိုက်စီးနေဆိုပဲ့တာပေါ့ကွာ ဦးလေးကို surprise check လုပ်ချင်လို့ဘလို့ဆရာပါဗျာဦးလေးအာအောပြီးဝမ်းတာတော့မဟုတ်ဘူးဟာလေလေးရဲ့တရေကြောက်လို့အဖို့ခေါ်မအေးရတော့လို့လားဟာ မင်းရတယ်ကွာငါတရေကြောက်ပြေးမှမအိပ်ဘူးအပြင်းသွားရည်တာလေးလေးအကြောင်းနေကြားပါတယ်ဗျာလေးလေးမိန်းမယူလဲယူလိုက်တော့အခုကနေလဲမကြပါဘူးဗျာလေးလေးမိန်းကလေးတယောက်ကိုစွမ်းစားပေးပြီးတော့ပြင်းရင်ထူထူသွားနေတယ်ဆိုတိတ်ခါကြပါတယ်လေးလေးဟာငါတူဟာနိုင်ငံတကာမှာလဲဒီလိုပဲနေနေကြတာပါပဲကွာမင်းမသိဘူးလားဒီမှာတရားဝင်စနီးမရရဲ့အစော်ကားခံရတဲ့တော့တိတ်ခါရှိပါတယ်ကွာသူတို့လဲလေကိုမို့ချားတယ
ဲရှုံချကြတယ်ဆိုတဲ့လူတွေရောသူတို့ဘောအတွက်ဘာတွေမှတာဝန်ယူပေးလို့ဒီမှာအပြစ်မကင်းတဲ့လူတွေကသူများပေါ်မှာလက်ညှိုးပုတ်ထိုးတတ်ကြတယ်ကွာချစ်တဲ့ရဲ့အစွမ်းနေကြောင်းလားမသိဘူးလေးလေးကတော့တက်ကြွနေရနော်စိတ်ထဲမှာဘာအပူပြီးမှမထားတော့လို့ပါကွာအခုဆိုရင်ပတ်စံအလုံးလုံးမပေးနိုင်လို့ညွန်ညင်းမဲ့မိန်းမလည်းမရှိတော့ဘူးသူသမီးကိုလူတန်းစီမထားနိုင်လို့ကဲ့ရဲ့ရှုံချအပြစ်တွေမဲ့ရောက်ကမှတန်းလည်းမခံတော့အဖေကိုအထင်ကြီးလေးစားခြင်းမခံတဲ့သားနဲ့လည်းဝေးပြီဦးလေးဘုရားဘယ်တော့လွတ်လပ်ပေါ်ပါသွားလဲကွာဟုတ်ပါပြီလေးလေးရဲ့ဟုတ်ပါပြီဟုတ်ပါပြီဒါနဲ့ဦးလေးဟိုကောင်မလေးရောဘလို့စီစဉ်ထားပြီလဲငါတို့ပူပေးတဲ့ပတ်စံတွေရဲ့ဦးလေးစီးပင်းစုထားတဲ့လက်ကတွေရဲ့ပေါင်းပြီးတော့တိုက်ခန်းလေးငားပေးထားတယ်လေဟိုလက်စင်နဲ့အတုံးစိပေးတယ်ဆိုပါတော့ကွာဦးလေးမှာချက်ပါအတုံးစိမှဖြစ်တော့တာကွာအဲ့တော့ဘဝမှာအပျော်စရေးပဲထားလိုက်တော့တယ်အဲ့ဒါကြောင့်ငါတို့ပြန်လာတာကိုဦးလေးအားရှိတယ်လို့ပြောတာပေါ့ကွာကျွန်တော်တော့ဘောလေးလေးနက်နက်ပဲဖြတ်တန်းခြင်းနဲ့အချိန်တွေကိုလေလွင့်မြေမဖြုံးခြင်းကျွန်တော်ဟိုကနေဒီကိုရွှေ့လာရဲဆိုတာလေကျွန်တော်ဟိုမှာရှာထားလို့ရတဲ့ပတ်စံနေနဲ့ရှယ်ယာဝင်ထားတဲ့ကုမ္ပဏီမှာမကြခင်ကျွန်တော်ဥဆောင်ပြီးလှူရှာရတော့မှလေးလေးတလားနေပါဦးမင်းကဘာဖြစ်လို့ပတ်စံနေအဲ့လောက်ထိရှာနေရတာလဲလေးလေးဖြုံးဖို့လေးလေးစော်လာပေးထားတဲ့ကောင်မလေးတွေဖြုံးဖို့ဟုတ်ပြီလဒီလိုနဲ့မထိုက်လို့မရတာလို့ပဲဖြေသေးလိုက်ပါဘူးမဟုတ်ခွေမထိုက်တယ်လို့မဟုတ်ကိုရဲ့တမီရွှေဘိုးချဖြစ်啊ရွှေဘိုးကျိစားတယ်လို့ဖြစ်啊ခွေရွှေဘိုးကျိစားတယ်လို့ဘယ်လိုဖြစ်ကြတာလို့ဒီမှာဘာလို့ရှေ့ကိုချိန်နေဆိုတာရှင်ကြိုသိနေမှာနားထောင်လို့ကောင်းမဲ့စကားတွေမဟုတ်ဘူးဆိုတော့ကြိုသိနေထိုင်မဲထိုင်မဲနာမှာဆက်တာရောကျွန်မမလို့လားအောင်ရှင်ပပင်းနဲ့ဆက်ပြီးတော့ပတ်သက်ပါနဲ့ရှင်ငွေဘလောက်တို့မင်းကဘလောက်ပေးနိုင်လို့ဟုတ်ကဲ့ငွေချေးရဆိုလို့ရှင်တော့
就过一会儿去来拿。都你他了，你生生地老婆。他那说了是过一张表，偏偏我把他拉走你的嘞，什么媳妇了？不是啊嘛，都是娘来哭他了嘛，俺啷个你个表妹娘来嘛好，没陪着，哪路的表情不好笑，没怕我拿你的啊。别我身上是不是个表啊的？都娘来压来不稳，偏偏我乱唱呀，没骗人。谁不？你没看那些工具么啥的吗？啊，路里啊里，高兴的那闲的咋？你哪老见识下去了多少岁了啦？啊！没多少俺老他来着，没等你俺打压死呀！现在来吃东西啊，怎么需要？哎，先摆出来个来，怕么点？他陪你来来吃些卤肉。啊，你老怕么点啊嘛嘞？多人在多在打，多摆出来嘛，谁比打？哎呀，地面路嘞，是高兴没打死我，至少也来没了，谁高兴没嘞？别着别着嘛，别别么家，俺没得么撇死呀。但明天对付前年过又把路定不平了咯，铁路边在哪里平没说没定过了。太太对，天色也没天都摸到对了吧？会呀，铁路现在路天开不了，我不去哪里？会，某某现在路修着不修着？某后来看我买来。给，多话让某爷，俺这看的没标牌呢咯，俺啥的呀，连这部医院查给他。哎，你医院查路嘞？你路马院皮皮咯，过午来来了么了啊？给咱们去，过一步嘛，没事，别送你娃皮。会？啊？我，我那可，可怜的奶奶都不得来。会，你要去吧，会。都有那咯。格里没亚内罗姆罗西奥阿表嘞，我故意的米叫阿古鲁撇多啦，我故意的带龙全见不起，大王就来了，你个弟弟嘞。没事来的，佩佩。都嘛，佩佩，那伢来过来嘛，没事要了啊。佩佩也多把路拉车好嘛嘞。哎，俺来讲不路摸，俺明天从拉车买路票了。大米，这个啥？大米讲不晓得。啊，过去你大米嘛，别细腻的路，没看啥样的，啊？俺们那家伙了。好，俺那嘛嘞，佩佩。你这拿皮带一整，你都嘛过问细的说，大米没用劲。为了都过问别家人说不要，大米奶奶多难了，刚还带起来了，没落开哦。阿拉来说了的，你留开了。大米，来讲机，那讲对着的。大米，我你们个啥的表给了我，身体该比穿了嘛，五六撇多了。大米嘞，没个理呗，没个理钱，过节嘛啥的是干没有的。大米不是个，我路讲断了，啊？俺没啥的，俺大米嘛，哎老说的是一个西门，老我没听他乌。这车收的别的哪里没得钱，他陪着给嫂下来吧。大米，陪陪我没陪你了。大米表的是家里，哪敢开你了？你怎么？陪陪呀，大米就怕的，啊？我大米了，水路不平，坡路没个呀路，
ช่วยปูสุดเลยนะเมียวพี่เป็นแม่แกละพี่รอตมีเมียนามึงเงี้ยอ๋อให้อยู่เส้นตามอยู่เนี่ยเนี่ยอ๋องาตมีด้วยพี่ไปจูซาแกละพี่เชื่อลูกอยู่แกเลยตมีอเมียบ่มาพี่ไปเลี้ยวเดียร์เจี๊ยแกเลยพี่อะไรอย่างเงี้ยกว่าอะไรอยู่กงพ่อพี่เจี๊ยสุดเลยสักครั้งอย่าละพี่พี่ดูเดียร์พ่อ มาตมีน่าเลยไปสิจีน่ะนี่สมองตมีเอ๋โมเน่ตบหัวมาดูบุรุษข้ากาดีดีเงี้ยนี่อ่ะตมีรู้เนี่ยป้าอันยูตีดีสิเกลูเลยเฮ้ยเดอาเชนว่าป้าอันยูตีมาไม่สิเกลอัตตาอายุเอียพี่เอ๋ปั้นใส่มือเรียวมันมอร์เรตเทมปีตัวเล็กแค่ไหนเกียอะคุณรู้อัตตาปูสุดตัวช่วยดูดันดูพี่เนี่ยด้วย แต่มีปอมามีเกมยึดดามาเป็นไหนไหมอภัยในตัวท้าเรียวตุ้มยันลงเนี่ยมันต้องมีเงินเนี่ยอะไรแต่มีปอมามีดามาเป็นไหนเนี่ยตัวเดียวกูแต่มีอะไรมีตาสู้อภัยเป็นรอมาเล็กแค่พี่มาไม่พอโอเคเอ้าสุดพี่ซ้อมพี่เช็คกูแต่มีตีเขาอยู่ไหนแต่มี พี่พี่อะโม่ลงว่าส่งลงไอ้ไม่มาเนี่ยพี่เป็ดดีเอ็มมาพี่พี่เอาไว้หนีแก แต่ไม่ใช่นี่ลูกชิ้นพี่เบลล์ตัวอันน่าเสียหันได้พี่เนี่ยบาลีไหมพี่เบลล์น่าบัวติดด้วยพี่ก็ไม่รู้อะไรแต่ไม่เบนกะลีตี่ยังมีบาอิงอ่ะเส้นตัวเองบาพี่มันเดียวเดี๋ยวสิยังแต่มาปูบาอุพี่เบลล์พี่เบลล์มีอะไรมาทาเลยกองพี่เสียไหมพี่เบลล์ซ้อมจริงเลย ตมีตมีเนี่ยมาเลยชูบุพี่รู้อีโม่เส้นลาลาเลยเนี่ยเล่นยาอัดช่องเบบีรอทับยี่ลาแกอะไร พี่เบียร์โม่ลงมาส่งลงพี่เบียร์ตมีวะส่งลงไหนเนี่ยพ่อเอ้าตมีสันนะพ่อกังขาเลยชิบุเนี่ยทั่วหลาแล้วต่างส่งลงไปเป็นเช่นไรโม่ไม่รู้อะพูดลบอยู่เลยพี่นามา งาเป็นลูกเนี่ยมาเลยพี่เป็นไอ้ไม่มาเองมิงลาเว้ยมาอ๋องาเป็นลูกอุ้มยี่กามอยู่เนี่ยแค่ไหนเชี่ยวเนี่ยมาเลยพี่งาเป็นมาไม่ใช่หรือเปล่าไอ้ไม่มาเป็นลูกอับยมอยู่เนี่ยงาอันไหนอยู่เนี่ยไม่รู้นี่สิ่งอะไรที่บ้าช่วยบุญมาเลย เนี่ยดีลงยุคข้างซาร่าเลยมันมีเงินจริงวะเนี่ยพี่รู้ว่าเธอโกรธคุณเนี่ยไอ้โม่เส้นอะไรกันเลยเนี่ยแฟชั่นสายวะเนี่ยมันตัวเราละเนี่ยคนเนี่ยเสียสบิบลูยัดดีไม่รู้เส้นซาร่าเลยเนี่ยเราดีดันเสียดีลูยัดดีอะไรงาด้วยสปอนอะไรที่เอาอย่างเส้นดีตัวมาบ้าแฮชิบุเนี่ยเนี่ยงานเนี่ยเช่นเนี่ยจะมาดูเลยฮะเนี่ยเส้นจะงาเส้นจะ อ่ะตายว่าเนี่ยอารมณ์โม่เนี่ยมีเลยฮะงาเลยเชนี่ไม่ใช่หรอกด่าที่ว่ามาเปลี่ยวไปเป็นเนี่ยเนี่ยแกอ่ะงาเลยเปลี่ยวไปรู้เรื่องมามาไม่เข้าใจเนี่ยเปลี่ยวเยอะได้หมดละเนี่ยยิ่งบอกว่าเปลี่ยวมาเนาะถ้าเกิดยุ่งกันเนี่ยบอกว่ามีมาเข้าใจแต่เราไม่สนิทพี่ตัวมาพี่เราไม่เป็นว่ายังเลยมาซวยเนี่ยเนี่ยพะโล่งาเดือดซวยเนี่ยอะไรนี่มั้งเนี่ยกูรู้เรื่องด่าเลย
Tiang mana dia aku asyong pilih dah. Nintai kau ni dah yule, ngah ama pilih. Tapi me, aku lomu ni asyong pilih terlarau le, ngah macam gua. Ni an nintai kau macam jangan ni masuk lola. Tama ni lui biar masuk lola. Anak solo sih ni ngah sponsor tiang mimi asyong pilih dah. Mahau dah bersih boye. Nanti cari senja bahu. Nanti dia kan mah belau beli ni, mah uo biar beli luya barai. Tapi me, aku nyesal mesurai lah. Ni mah kuni jalan ni ni mo. Ngah asal asal ni ngah lom. Aduh, oh, Lily, hu. Tengah lau tua jenak wah. Eh, oleh Lily. Oh, huli wah. Lily mian kah leh jahani bi. Ah, tahu sih lidah bi jenak wah. Lily kau mana ya? Cepatlah. Masuk kau. Tengah apa sih? Nasi Lily nasi halal tu sih bi. Ha. Cuma Lily ngan ni lama ya, bi. Tiap Lily ni mian siapa ya? Lili itu kan Lizzie utara orang jauh ni. Kamu lihat anak aku kamu Lili ya? Ha, aduh aduh wah, bau anak mana ni? Tadi cakap saya punya saya ingat itu mana? Elu kini ni tuan ni jalan bosan, dah ke tapi ni. Lili leh ina aku ibu bebe, ati ulai bala. Aku lu ni ni ayah, Lili aku cintai anak tak kau leh ciao mana? Ngadu pula mama le, tapi me Lili leh Kulu di sini mabara bau. Kuno bayi malay, ni malay dia buat botara. Betina api, cuitina cuit biru. Tu siapa kau yang nyai juga sudah mesti lawa. Lili malu sana si Lili siapa kau malay Lili. Kau cina le Lili apa dia nama aku no? Aku di dekat Lili pergi cina apa? Di dekat susu kau. Lili lu izin sih lu nero malay pergi cuma dengan dua. Lili mal izin sih bayar. Adi lelu lawa cewi macam ten ten ayahnya dulu tu, ye cuma sih ada pih cempih mahu. Kalau cuman aku mesti usah misalnya Lili ni tight ane ni ane lazau cuman bima. Tiga, tiga boleh Lili. Wisha ni mah ye cuman sih lelu tama tak kiri dia mah. Mui belu shalu ya ane cuman Lili piala sama Lili ya. Bima Lili di dija inaubu. Ha, mian aku di buda ane piala sahina, mian ngah ane piala ni. Mereka ini orang biasa yang yau ni bi, mereka di tak kuat lor. Cenoh lor, di dah mana je ni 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 ya. Siwa itu belum luang le, cuma dah biasa lah ni ya. Eh, mereka cina macam tu itu lor, pengaruh aci si tua lah kami. Ni bau ni ni, belum biasa ni. Tua mah bo, cenoh lagi biasa tua mah, cenoh kau ni dah kahwin lagi boleh. Nenek ni sejuk, no? ช่างไม่ยังอ่ะอ่ะอืมมาอะไรตัวผมไม่เจอหรอกมึงเนาะอุ้งเนี่ยฮะเนี่ยเอเซเวฮะโอ้แต่ช้าปากกาลามาเต็มปากอ่ะเนี่ยโอ้มาลูกไปที่มีที่นี่ต้องมาสู้เอ้ยวะนี่สิเป็นตัวมาหน้าเลยวะนี่เจ้าหนี้อุ้งเสียทางกันหรอเนี่ยคุณจะนี่เป็นตัวดีอยู่ดีอ่ะเนี่ยเลยฮะสมมติว่ามันมองจากเรื่องเดียวไปเรื่อยๆเนี่ยมีตาสูบบ้าตัวร้อนอ่ะแต่มูท่าจะมาเนี่ยนี่บ้ามันเงาเลยลีบยังทีเนี่ย นี่อุยนี่แสดงดูดีอย่างนี้เราสมองอาชีพนี่เสียแล้วนะตาเป็นอะไรวะอ๋อนี่ว่าลิ ใช่ไหมไม่รู้ล่ะไม่ใช่หรือเปล่าล่ะคุณแม่ก็อาบีจีเป็นพ่อคุณเนาะไม่เลยการที่จะลงหลานมาไม่เอาพารีถุยลงหลานเลยมาไม่ได้ดิมาเจ้าจีเนี่ยยังไงประตูอะไรมาเลยยังไงอ่อนนัยจีเราไม่เอาตัวยิ้มเอาเนี่ยหรือยังสิแกอ่อนน่าเลยสักพี่สิได้มาเบรชี่เลยใช่ไหมเบรชี่มันยังสิไม่ใช่คุณแม่ก็เปล่าดีสิจีแต่พ่อก็มาคุยเรื่องอันนี้พี่สิไหนใช่ไหม
ไม่กูกาเชียวทำไมวันรุ่งเราไม่เข้าบ่าวเนาะบ้าโทรศัพท์ไม่จีบานเนี่ยไม่กูรู้เพื่อนด้วยกูบ้าเลือดเบี้ยนเดี๋ยวจะไปเลยอ่ะมั้งสิ่งอะไรกูบ้าเช่นตาวันยามีอะไรสักเช่นตาอะไรดอกมาตีแล้วแต่เราเชี่ยวแหลมมือเพื่อนมึงเฮ้ยงาไม่เพื่อนงามาสุดลูกมีดามาเข้ากูงากาเนี่ยเนี่ยใจมีแต่ลาลูกเลี้ยวตาวันยามีเนี่ยมาชอบเจ้าลูกจะลูกสาวเนี่ยมาเข้ากูเสียดนะพ่อตาวันวันเดียวเลยแล้วไม่แค่นั้นเสียดสิตัวอะไรด
ก้องสู่อุ้ยตัวมิมูรุยังดีไล่ปุ๊บไปเลยไอ้อย่างซ้อยอกดาวโอ้ตัวว่าไอ้หมอคนไล่ดาวหมอบูตัวรู้ดิชิดิรู้ว่าโหพี่รอตุ้มมาตะบ้อปอกบาเรอุ้ยตัวมิมูรุโลลงโยเนเบรดเจมาเลยหมอบูมิมูรุตัวอุ้ยเนี่ยมิมูรุเนดีโลฉีเนอยู่ดาวตุ๊แต่เปียงเลยสิจินาโหพี่รอตัวปะสันชิบิเมดิโหอะยายาวกูเรซาติอะเพชิดิมิมูรุ ว่าเลยอุ้ยดูโปรโมชั่นเสร็จเนี่ยล่ะที่เกี่ยวกับอะไรพี่อะไรส่วนเองโอ้ยี่โมกูนี่ทุกคนเราต้องเรียนอะไรเบี้ยจีรีี่โมตั้งเงินเดียวแค่แค่พี่นี่รู้ตั้งเงินเดียวเลยภาษาเนี่ยฉันได้ปัญญาเลยจัดเลยตู้พี่อาหน้าไม่มาอยู่ตัวเราตู้พี่เสียใจอย่างสุดพี่โมรู้รู้สปอนเซอร์พ่อเนี่ยนี่ไม่สุดท้ายเป็นเรื่องนี้รู้เยอะฮะอะไรส่วนดูว่าอยู่ตัวมาบ่ โอ้เดี๋ยวเว้ยโอ้ตู้ใส่เดี๋ยวไปดูเลยอาม่าเป็นตะคุกเพื่อตัวมาสู้เองลูกอะไรเจ้าโอ้มาพิจารณามาพิจารณาลูกเลยอุ้ยดูเนี่ยเชฟีบาร์ละเรื่องนี้เป็นอะไรมีบ่าวอยู่ใต้ชั้นอะไรหรือว่ามีอยู่ชั้นอะไรที่แบบไม่ใช่บ่าวดีเลยอะไรหลังจากเต็มมาตอนเต็มสมมาไปมาตัวไม่ใช่ลูกเลย มีหมู่อะไรตู้ตุ้งเงี้ยเจ้าด้วยลงอ่ะพี่สิมาขันเจ้าลูกพี่เอาเงาจีบไปโอ้พี่รอเงาดูเสียดายกูเลยอยากเปลี่ยนท่าเด็กขาเจ้าลูกตู้ตุ้งเงี้ยเจ้าด้วยเสียช้าไหมตุ้งมีอะไรพี่เสียจริงเนี่ยสูงหรือเปล่ามาไหนพี่วายลิลี่เนี่ยมีหมู่อะไรเช่นนี้หรอจนว่าใจดำพวกนู้นจนว่าไปกับอาจารย์ปีเดียวไปเปลี่ยนต้องสูงเลยไปเปลี่ยนลิลี่รู้เนี่ยเลือดทับที่มาเวลาไหนแล้วอะไรมาลิลี่รู้เนี่ยด้วยที่ขาชิมา คุณเลี้ยงรู้เนี่ยนี่ได้ปองสังอ่ะเลี้ยงรู้จะเส้นพี่นี่ได้ส่วนไหมถ้ามันยามหอบเนาะคุณรู้สูงแค่ปีเดียวไม่ได้เจ็ดตัวนี่มาเลยตัวนี้น่ะตัวเป็นบุรีเลยเปลี่ยนท่าไปอยู่ตัวนี้มาที่นี่สิมีชีวิตตัวนี้อาศัยอยู่อะไรวะตัวนี้ข้าจะมาตาคุณเดียวกูได้แค่ขี้บกว่าฉันว่าเราไม่ได้ไปอ่ะลูกเกษตรเนี่ยมันปัตย์เชิงเลยเนี่ย กูเท่งเจ้าไหนมูสวะมวยอะวะตีลิชิมาเส้นพิมาเลยเนี่ยลิลี่เดี๋ยวถ้าเชิงนายเจงเนี่ยนายว่าจะลองเอาจานอีกเนาะโอ้ที่มาง่ายดีกว่าลันจอยไปดีกว่า ลิลี่ทราฟิกเดียดดีแต่ในงานนี้มันมาหูด่ากาไปเดียดดาวตีลูกเชียงเองงานนี้นายว่าจะไหนเราจู่ทั้วบ่เชียงกูลิซ่ามาบ่ลิลี่เข้าบ้านเลยว่างาถูกเปล่ามันมาเลยงาลิจอมเปล่าไหมดูเรียดูเด็ดเต็งเรามาดูเด็ดดาจีบว่าเต็งเรามาจีบว่าดาสิการเนี่ยเชียงกูมาลิซ่าตั้งมุมมาทารูเปล่าฮะไม่เห็นเลยว่างาเอาสาวเยอะลูกพี่ดิ ลิลี่ก็มาลิลานี่ตู้บีน่าเดียวกับลิลี่อุปยอบยาท่าเด็ดตู้ตุ้งเงี้ยพี่เลยไม่ได้ดูเลยโอ้น้าจ้าตายด้วยจ้ามาเลยเนาะ
谁敢问别人了吧？爸别了。你莫话别人别话我，你莫等你进来。我这呢，刚才咱们没有去旅游，哪有阿大路？啊，谁敢问别人啊？谁敢骂嘞？路里阿娘娘说的，啊，你们领导下来，张妈妈来了吗？下完嘞，给给谈一下谈一下。给，打扰丽丽也读，你没熬呢？阿读，打扰丽丽表表她的面目，我都阿面目怎个见？好给，睡不吧？是。Sorry， 王爷，俺爹叫侬打我妹子皮多来。我，爸比罗呢？都吃了我苦肉皮的，叫侬家长嘛，丽丽来不认你啊？哈，呆呆神的哇！好吧，哎，你啊，都现在讲为真的偷呢，就弄来点茶米出来来着。我得老偏没路嘞，没听路嘞。Sorry 吧，喏。呀嘞，怎么嘞？骂到我嘞？哎，你啊，俺老弟多大他不没路呗呢？多大也脱开没了？哦，这路跟上没皮到哇，丽丽老没彪。丽丽先不讲，先拿走路吧。给，哎呀，所以喏，好，好，他来着，喏。哎哟，面膜、水波、把衫么嘞，把刀么嘞，骂家。你嘛，你那都包的地也弄巴的，妈！哎，你还给啥出来？这弄的可有什么搞忙的？给他帮我读啊！明天我到温室里带六笔妈妈啦。给，我给啥笔标价了不？丽丽，你莫，你莫有标价是？我对乎，丽丽耽误事的是干吧 ？OK， 有话哦。我独立的，我物业贷卡，你物业贷卡这个，我都念过，来他不带动那边。啥？这该表哪样？这该不，我都没带动呢。我带来几笔，俺原来你物业和留了点款的，我就开没上他们手。你可能也没有太，但我今天也没有来，你没帮忙，那谁来弄吧物业？姑婆啊，为一千年长，我望一路大，地困人苗，没当初也给了吧？你莫哩，没当初话哩，我不要耽误他们那把来物业。我打来他们物业。去不了，我打吧哎。你莫啊，我这到丹阳去你吧呗。去不丹阳去不话哩，阿苦路的这年偏，带着母哩去别个那段，姑娘没看我几多的嘛。下班了没？刘伯嘛，这样嘞，这样，这么大肚子偏拉不，也在送拉不出啊，开眼那么拉。送拉不来干什么？判地皮大嘞，哎呀，我刚从判送来没说，谁抢到来一个呀？丽丽也得机会嘞，阿将就拿丽丽做身上回来的。哎呀，得机会叫侬们表彰嘛的话，没记得，丽丽在那底下牛逼你的，没背的爱丽丽嘛，偏心的，哼。你开你那开，你那老奶妈的嘞，哥。丽丽，丽丽，你那不要忙不？爸，你是不拿菜皮啊？你乌鸦就过年没看到啦？好得嘞，你们我那不得了，都拿菜皮收了，俺菜皮来干哩。啊，俺是俺们老早乌，这老板对你乌多注意点，俺们来开吧，哈。啥子东西？你你把咱那什么啥钱让买不？没好不？俺爱老掉，没老掉了，送不下他呗的。就看我呗啊！过年没看到我，不老听他们对着吧？我老对着那呗。俺都把你堆的钱拿来，路的呀哥，人家慢慢慢慢下来那么多，就剩下来了，血包了，我这太冤了，没人把哥这边偷来着，没那老子，两米的这里，血包血包呢，我厉害了呀，就是阿弟表么？表吧，你来南昌去吧。水波嘛，有大的一些样的，你还对啊？他们这乱麻那叫，
तू लम्बा वो याद आ माँ चुना सही पूरे ना तू आ बाजू अलग ली सोई नहीं आ रहा ले टाइम वो शीरे तो दिया को तूने ठग डाने बहुत मिमा में शीजे चलो बोली लिया हाँ मैं लेम्बिया बु चूड़ा में सुबह रो खाओ डेले ले टाइम में चुनो ऐसे ना तू आ ती में पिम पियो सुबह शीजे डेले लेम खाना है मुझे ना चुनो अच्छे तुम्हें प्यार जी प्यार माने हैं बलू प्यार मा यंबा चें जब भी ठोजी बोली लिया हाँ हाँ बिल्कुल प्यार हो बारे ए लगवा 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 शिपो को स्पॉन्सर पे में จำได้ไหมว่าไม่รู้จักอ๋อนี่หรอมาเปลี่ยนรูปไหมคะนี่เลยนี่ว่าอ๋อคุณมานี่นี่สภาพเปลี่ยนเลยเพื่อนบ้านเราเลยที่มานี่นั่นเราไม่ติดเลยไม่พับเช็ดชนะเลยพาลูกชนะเลยเปลี่ยนเลยไม่พับเช็ดชนะเลยพาลูกชนะเลยเปลี่ยนเลยโอ้โหจำไม่ต้องเสียมาเลยบ้านเราไม่รู้จักอ๋อจำไม่รู้เลยว่าเช็ดเสียกางเลยสุดาจำไม่ติดเกลือวะกูเปลี่ยนสปอนเซอร์สุดาแล้วจำไม่มาไปอยู่ที่สนามไม่ใช่แม่นาเมนมีเลยแกรีมีไปวัดเตะฟุตเวทย
ไม่ได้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 
จะมาน้าเลยบ้างจะมาเชื่อคนมาเลิกคนมาทำไมไม่เป็นไปได้ที่ไหนหรอจะมาเอาใจใส่ไปแล้วบ้างจะมาทำพิเศษเลยแล้วว่าเป็นมาตัวจริงที่ผมไม่เป็นไม่เป็นตัวจริงในพวกตัวสิ่งที่แม่เนี่ยเลยที่เราชาติเนี่ยละเอาใจวันนี้พิจารณาแล้วสองคนสิ่งที่จะมาดีบ้าง อะไรส่วนนี้แต่ยังเท่าตัวเลยกูต้องยังยังคันชีกูตอนนี้รู้ยังสูบแล้วตัวตัวพี่ท่านไม่เอามาตอนนี้จริงๆมันมีอะไรข้างกับพี่จังด้วยที่ฟงเลยอยู่ท่านผู้ชายมารอดาไม่ด้วยรู้ว่าสงสารพี่มันรู้กูจริงโอ้จะมาไม่อยู่พี่อาเซนเหรอแล้วเขาไปแล้วมั้งไม่ลาซาเลยเปลี่ยนเปลี่ยน อยู่ท่าไหนดีฮะอะไรก็ไปอย่ามาพบกันบ้ามาฉันเลยจะไม่ชิวนี่สุดยอดเลยก็ไม่ผิดกูจะคุยกับพี่เจนเลยสิ่งแรกมาบ้าส่งพี่กูบอกเป็นหนึ่งมือมาแล้วกูอยากยืมเงินมึงกูจะจูสิแม่ยามีแบบพี่เจนจะมาพบกัน อาซาโร่ที่อยู่ไม่จริงอยู่ช่วยใกล้ชิดเสียดีเลยชิดชิ้นอะไรพิเศษเลยจะมาเสกให้จะแม่จะมาเมื่อไหร่ไอเสกอยู่ใจเด็กกูเปล่าละไอเสกอยู่ดีซาโร่เนี่ยกูแต่งบุษชิชินเนี่ยสั่งตัวมาวาเลยเปล่า แต่มีอยู่รอกุยเปลือมันน้ำอะไรอยู่บ้ามาเลยอยู่มาตัวผู้ว่าสาทาพี่แค่อภิสิทธิ์เสียงเย่เสียงเย่ว่ารู้รู้อะไรชิชิเล็บกุยเลยถ้ากุยเนี่ยหมูต้องยิ่งมาติดขาจังเลยเช่นนี้กุยอยากเสียบหรอตัวเปลี่ยนอะไรของมันจะว่าเปลี่ยนอะไรมาเลยล่ะแก มูเนี่ยกว่าเชื่อบุกปิ้งอยู่ตั้งสูงเรื่องมาเตะใจเลยน่าสนอยู่กูอยากเล่นรถไฟมาที่เชื่อมากูพี่อยากเข้มงวดไม่กูมีว่าไม่มีบ้านเลยนะกูแต่มีเมนคลีเดียว
အိမ်ပေါ်ကဆင်းသွားတော့အဖေတယောက်အနေနဲ့စိတ်ပူတာအဲ့ဒါအပြစ်လားဟာအဲ့လိုဖြစ်အောင်သူလုပ်တာလေကိုကြီးရဲ့သူလည်းတိတ်တက်နားလဲတော့ရောရောက်နေပြီလူပဲဖြစ်ဖြစ်ပုံမျိုးရယ်တမီးလေးထွက်သွားတာကြာပြီဆိုတော့ဝိရုစုံစားရမှာပေါ့ရေစကန်းကိုအကြောင်းကြားရင်ကောင်းလားဒါမှမဟုတ်လူပြောက်ကြော်ညာထိလိုက်ဟာကိုကြီးဟိုအဲ့လိုလုပ်လို့မဖြစ်ဘူးလေဟိုအဲ့လိုလုပ်လို့ရှင်မိုးနဲ့ကိုကြီးနဲ့ပဲပြန်ထိမှာပေါ့ကိုကြီးရဲ့မိုးနဲ့လက်ထက်လို့အဲ့ဒီလိုဖြစ်တယ်ပဲပြောကြမှာဟိုပုံဝင်ရင်တိုင်းဝိုင်းကြမှာမိုးသိက္ခာကိုလည်းထွက်တတ်ပါအောင်ကိုကြီးရဲ့ဟုတ်တော့ဟုတ်ပါတယ်ဒါပေမဲ့ကိုကြီးမလေးတမီးအတွက်စိုးရင်ရတော့ကြီးလို့ဘာလို့လို့ဘာကံရမဲ့မသိဘူးဖြစ်နေတယ်မိုးရဲ့ကိုကြီးအလုံးများတဲ့သူဆိုတော့အကိစ္စနဲ့ပတ်သက်ပြီးဘာလို့မခံပါဘူးကိုကြီးသိချင်တယ်ဆိုလို့ရှင်ဘိုးလည်းစုံစမ်းပြပါကျင်းလုံးနာမည်ပဲခေါ်လေမင်းရဲ့ကိုယ်နဲ့ကြမှာဒါလို့ကြီးချင်းကြည့်စရာမလိုပါဘူးအလို့ရှင်တဲ့တင်းရဲ့အောက်ချီမလန်းချမ်းမှာကျလို့ဆက်ဆက်နေနေရှိတယ်တမန်တော်ဘီကုံငေါ့နေတော့မဟုတ်ပါဘူးဟုတ်ကျွန်တော်မဟုတ်ပါဘူးကျလို့ဆက်ဆက်နေနေကတန်ရှင်းနေကျမတင်နေကိုကိုကလည်းရိုးသားရုံခံစားရတယ်မင်းနာမည်မင်းပုံစံမင်းရည်ချင်းလေဒီလိုလိုမျိုးနဲ့မတင်တော့ပါဘူးရှာလို့တွေ့မှာပဲဖြစ်မှာပါတတိကျမကိုရာလို့တွေ့လို့ပြောရတယ်ကျမကိုတစ်ယောက်တစ်ယောက်ပဲရာလို့တွေ့လို့ရှိရင်တခြားဝန်ထမ်းတွေကထင်နေရှိပါတယ်ဟိုရှော့ချက်လို့လားစပွန်ဆာထားခြင်းလို့လားဆိုရအထင်ကြီးနေတယ်ကျမအထင်ခံနေမှာဟိုတတိထက်ပေါ်ကျမတို့လည်းမကောင်းပါဘူးအဲ့ဒီဝေဖန်မှုတွေကတိတ်ခါနဲ့ဆိုင်နေဆိုတော့ကိုသိပါတယ်ဒါပေမဲ့မတက်ထားတဲ့ပညာရင်နဲ့ကို့မှာလုပ်ပေးပိုင်ခွင့်ရှိတယ်ကျမမနာကြည့်ရတယ်ပြောပြောကျွန်တော်ကုတ်ခန့်စားစီကိုပဲနားလဲပါလေကဲပါကိုအဲ့ဒါကိုနားမလဲလို့ပြောနေတာမဟုတ်ဘူးမင်းပြန်မနေတာကိုကြည့်ပြီးစိတ်မချမ်းသာလို့ပြောနေတာပြီးတော့ဒီလူတွေကတော်ပါတော့တတိယတတိယနဲ့ကျမကျမဒီလောက်စကားချစ်ချာပြောလို့မသင့်တော်ပါဘူးဝန်ထမ်းတွေရဲ့နေလုံးရလည်းရှိသေးတယ်ဒီနေ့ကလေးနေမှာတော့အားကြမှာကျမလုံးလို့ရမယ်ဟုတ်ပါလားဟုတ်တော့တော့တမ်းရည်ဖြောင်းရအောင်ရှင့်။ညနေစာအောင်ချက်ထားမယ်။ညနေစာကလေဟိုကိုညီမင်းကောင်ကပဇွန်တော့စားခြင်းနဲ့လူခဏနာပြောရတယ်ပဇွန်တော့စီပြန်ဟင်းလေးချက်ထားတယ်။ဥဒရကတော့ဝတ်နယ်ယူနဲ့ကြံစာဟင်းလေးချက်ထားတယ်။အသီးခွေလေးလည်းပါသွားအောင်ဆိုပြီးတော့ကြိုက်လန့်နဲ့ဟင်းလေးနဲ့ပြောကြော်ထားတယ်။ဟာဟင်းနေရတော့ရာဥလေးနဲ့ကျွန်တော်လည်းအကြိုက်တယ်ဒီလိုမှသိဘူးလို့ကျွန်တော်မိမအစွဲယူခိုင်းပါလေ။ဟာမေးရတယ်ကွာအခုလည်းနောက်မကြသေးပါဘူးကွာ။ဟုတ်ပါတယ်။ကျမတို့အခုလိုမျိုးလက်ထပ်ဖြစ်တယ်ဆိုတာကိုညီမင်းခောင်ရဲ့ကျေးဇူးကြောင့်ပါ။မိဘတွေလည်းအခုမှပဲစိတ်အေးသွားတော့တယ်လေ။အဲ့ဒီအတွက်ကျေးဇူးများကြီးတင်ပါတယ်ရှင်။ကျေးဇူးတင်ဦးနဲ့မရတော့ဘူးမို့လေ။သူလေးရကိုကျေးဇူးပြန်ဆက်ခိုင်းရင်နေပြီ။ရှင်။ဘလို့ကျေးဇူးဆက်မှာလဲ။ရွှေဘိုးနဲ့အောင်တွေပေးဖို့လေ။အဲ့မြင့်မကူညီမရတော့ပါကူညီမင်းကောမကူညီခင်တခုလောက်တော့ပြောပြမယ်နော်ရွှေဘိုးအခုလိုမျိုးတိတ်ခါရှိရှိမာနာနဲ့ရက်တီပြချင်တာကူညီမင်းကောင်ကြောင့်ပဲမြင့်မပြောတာကျွန်တော်မရှင်းဘူးဩရွှေဘိုးလည်းမင်းကိုစိတ်ဝင်စားလို့နေမှာပေါ့ကွာဒါလေးတော့မတည်ဘူးလားကဲမြင့်မကြီးလက်ဖန်ကုမ္ပဏီပိတ်ရဲ့ရွှေဘိုးအကြောင်းကိုပြပြီးတော့အေးကိုဖိတ်လိုက်တော့မတွေ့ရရဲ့ငါတူလေးလည်းလွမ်းအစိတ်တွေတက်နေဦးမယ်ကြည့်ရအောင်ကြည့်ရှေ့လေးမင်းအယုတ်ကြည့်လိုက်
Cikgu, balik ni ada ini awal ni. Siapa ni? Ya, cuma Cikgu akan ada sah ni. ว่าไว้เราไปอะไรพ่อแม่เราจะมึงรบเอาขนาดในตู้ทองไปเป็นเส้นอะไรวะซาเนาะชิบุถ้างานในอุ้ยเองมีอะไรเอ็งเข้าไปเราจะโบราณเลยนะซาอะคุณรับไปแล้วก็มาเป่าเนาะแล้วมาจีเล็บไปเลยซาชิบุเองงานวันนี้เราลาเจจิโน่เลยจะพามีอะไรมาบอกด้วยหรอฮะไม่รู้เนาะเซ็งซัวเลยชิบุเองชิบุเดียวเลยสิเนี่ยแต่ขนาดมาที่จะมีเราดูมีดูอะไรดูบี สิ่งนี้มาสู้เราบ้างจะมาดีเลยก็มันนี่เป็นยังไงมาไม่ดูจริงหรือไม่ดูอะไรรู้อะไรเจ้าหนี้เลยเปลี่ยนอะไรดีกว่าโอ้ยเปลี่ยนหัวไอ้สิ่งนี้เราเนี่ยมาอ้วนเลยใช่ไหมใช่ไหมเป้ยอ่ะชอบลาเป้ยนะไปมาที่นี่ยังเปลี่ยวอะไรอาลัวยินยิ่งสั่งเปลี่ยนด้วยจิตุจิมาเนาะโอ้มีตาสู้เวนิลูตบอทอะไรยาวอะไรช่วยเปล่าใช่ จำนวนเยอะเลยแต่ว่าเดี๋ยวอยากแค่เดียวก็คุณยิ่งพิเศษไปอย่างแม่สุดเลยแต่ว่าเยอะแล้วว่าช่วยพวกอาชีพกู้เงินกันเลยกู้ตัวละแค่แค่นี้เราจำนวนที่ทำไม่เลยอะไรจะช่วยพวกจำนวนจูบุลีลูกบีบีฮัสเซิลจะมาด้วยวันเดียววันบุพเพนี่มาเลยไหมช่วยพวกเองเนี่ยงงงงไม่ขอตัวละมันหกตาพามาหกแบมจิวไล่ตัวละ จะมามันน่าไปเอาตัวอะไรเชนอ่ะพามาพิจารณาไม่ใช่เปล่าอย่างนี้ไปเอาเส้นอะไรเชนอ่ะแค่แค่ในสิบไปอะไรสูเอาลูกกับพี่นี่เชนอะไรบุบไปไหมล่ะเนาะกูบอกที่ไรบุบไปไหมสักพิโรละโอ้กูต้องเงี้ยจ้ะตู้ข้างในมาดูอะไรที่สี่แทบไม่มาทัน อะไรไรจิ๋มจิ๋มเหมือนโซนไรจิ๋มใช่ตั้งไงจิ๋มแต่แค่อัดหายโซนเลยจะมาพาเพื่อนไหนมาใช่ใช่ไว้ไว้ยอมได้ที่แค่ก๊อฟ ฉันจีจี้อาเสียจริงเลยกี่ท่าช่วยบูดีอะล่ะโอ้เขาเข้าที่เข้าบ่ยิ่งโมนัดดูนี่ว่าดีรู้ว่าเนี่ยเอาตาเช่าที่จ้าอะคุณยิ่งโมว่าคุณยิ่งมีข้าวหน่อยเอาตาไปสู้แล้วโอ้ช่วยพ่อพี่ดีอย่างสุดเลยตุ๊กปีท่าเลยอะกูที่จีรู้ยังมะฉันบ่ฉัน กูกาแฟตัวข้างนอกเปล่าได้ปะล่ะคิดอะไรบีมากาแฟตัวข้างเอ๋ชุดตัวเลี้ยวอย่างนี้เบียร์เนี่ยมันไม่เล่นเอาพี่พี่ส่งเนี่ยคิดอะไรเป็นอย่างนี้ตัวว่าเบียร์แก่บุเร่คุณยิ่งมีข้าวฉันเปลี่ยนมาแล้วฉันจะมาเนี่ยที่รู้สักสายมีมาพี่เต็ม กูเนี่ยไม่แน่ใจมาพี่เต็มมูลหรือเปล่าเป็นลูกศิษย์อาจารย์สีดาลุเลยจะมาจะนั่งเรียนไม่ได้เลยไปชิบูกูเชื่อกูแล้วข้างในมูเวสินทาวีว่าเป็นลูกจีเล่พี่พี่ยังไม่จำรู้ว่าจะมาตกลงเราต้องสบายใจกูคงเนี่ยเป็นเนี่ยค่ะชิบูไล่ผู้พิจารณาดีใจ กิตาลีทีวีชิลิตบุตรสุเมพิวานะกาแฟเล็กกว่านี้ไหมจะมาอะไรมิวรีชิบูตุ้มยาเรลูชิโกยาบูอาตมาสันอาตาจีนิลานิเนะกูมีจูซาบ้าลุงยานิกูเอจิตินเนเวพยายามมาว่า
လိုပြောလိုက်လဲတမီးဘာဖြစ်တာလဲမို့။အော်စပွန်ဆာမိပြီတိုက်ခန်းနဲ့ပါလဲစိတ်ကြနေပါလေဆို။ကိုကြီးကလေကိုကြီးတမီးကိုလေဘာမှယူသွားလို့စရမယ်တောက်ရမယ်ဒုက္ခရောက်လို့ဝိစိတ်ကိုနေရမလား။သူတငယ်ချင်းကလေအဲ့လိုမျိုးလှုပ်ရှားတဲ့သူဆိုတော့ညံ့ညံ့ဆက်သွယ်ရသွားတယ်ထင်ပါလေ။မင်းစုံစမ်းလာတာတည်းကအတိအကျပဲလား။သူခုနေတဲ့တိုက်ခန်းနဲ့စောင်းထုတ်မှာမိုးရဲ့တငယ်ချင်းတွေရှိတယ်။ရင်တော့တငယ်ချင်းနဲ့နေတာတဲ့ဘိုးအထင်သေးပြီးနှစ်ပြားမတန်အောင်ပြောဆိုပြီးအခု तू ကဒီဘဝကိုရောက်သွားတယ်ဆိုတော့ဝင်လိုက်တာပဲလားဒီဘဝကိုအားကျလို့ရေးသွားတာပဲလားမိုးဒါမှကိုယ်သမီးလည်းမဆိုးပါဘူးအကောင့်ကြီးကြီးကိုဖတ်နိုင်တဲ့အဆန်းသားပါရှိတာမိုးတမီးတယောက်လို့အခုလို့ဖြစ်နေတာအဖေရှေ့မှာဂုံယူဝင်းတာပြီးတော့ပြောရမယ့်စကားတွေမဟုတ်ဘူးနော်။မောမဟုတ်တာရေပြောလို့လို့လား။ဟုတ်တာမှန်တာပဲပြောနေတာလေ။ဘာတစ်ခုမှပါမသွားပဲနဲ့ကိုကြီးသမီးအခုလိုနေနေ။ကိုကြီးစိတ်ချမ်းသာတယ်လား။မို့မင်းငါကိုကြီးကကိုကြီးသေးသားထီကိုနာတယ်ပေါ့လေ။မောရဲ့ရှင်သွေးမောရဲ့ခလေးကိုပြတ်ကြအောင်လုပ်တာတော့။အဲမောကမနာရဘူးလား။မမောရဘူးလား။ဒီမဲ့ကိုကြီးမောပိုက်ထဲရရှင်သွေးရအောင်။ကိုကြီးကသေးတာမဟုတ်ဘူးလား။အဲ့ဒီအတွက်မင်းကိုငါတောင်းပန်ပြီ။ပြီးတော့တမီးကလည်းအဲ့လောက်ထိဖြစ်ဖို့ရည်ရွယ်တာမဟုတ်တော့။အဲ့တော့ကိုရဘာလို့ချက်လို့လဲ။တမီးကိုအိမ်ပြန်ခေါ်ရမယ်။ကိုကြီးရဲ့အရေးအောက်မှာပဲထားရ။ကိုရဆန္ဒပြင်းနေပြီနဲ့။ तू ကလက်ခံအောင်မအောင်။မိဘအုပ်ထိန်မှုအောက်ကမလွတ်ကင်းမဲ့နဲ့လက်မခံလို့မရ။เอ้ยโมเลยกูอย่าตะคู่รอจูပြောถามเลยเนาะตะมี้ไอ่เปลี่ยนยောက်ล่ะหิงูอ่ะอเส้นเปียงเสร็จสรรไปบากูอย่าหยอกจ้ากองเตี่ยวเยตันโบเนี่ยโมโหติกขาชิชิเสร็จแท้แกโมโหตันโบท้าซะละตะมี้ลี้โหเลยโมอ่ะตันโบท้าไปบาไอ้นี่ด้วยกูอยู่ล้าเลยไปบาကိုကြီးတော့ကိုကြီးဆန္ဒအတိုင်းပါပဲ။ဘုရားဘာပြောစရာလိုသေးလို့လဲ။ကိုကြီးဖြစ်စီနေတာပြီးခဲ့တာဒီအားလုံးကိုမေ့ပြောက်ပြီးတော့မိုးဘက်ကတင်းမာတာတွေရှော့ချပြေးစီခြင်း။အဲ့ဒါဆိုရင်တော့သမီးလေးဘက်ကလည်းပျော့ပြောင်းလာမှာပါ။ဟင်?ကိုကြီးစိတ်ထားလာမယ်ဆိုရင်မောင်ဘလဘနီယာနီယာပါခွေရကျေးဇူးတင်ပါတယ်မွေးကျေးဇူးတင်ပါတယ်ကိုကော်ဖီလေးတစ်ခါတော့ဖြောင်းတက်တော့လားไม่อยากถ่ายนี่กูทิ้งสู่เราน้ําท่องหรอล่ะโหจม้าอูญาล่ะแช่ปูด้วยเพียงเสียงออกมาไม่รู้พี่อ่ะอวิชหรอมั้ยมีหูตัดยามั้ยโหไอ้ท่านชิ้นเลยลงออกมาเลยว่ะตะชิ้นตะบုတ်น้ําท่องหรอเลยกว่าบลาจังหรอไม่รู้เลยพี่กูเลยเปลี่ยนมาว่ะတမီဒါဘယ်လိုလဲဘာသဘောလဲဟမ်အဲ့ဒါအန်ကေတမီဒီပြင်းနဲ့အခုချက်ချင်းအိမ်ကိုပြန်လိုက်ခဲ့ဘာဖြစ်လို့လဲတမီဒီမှာနေရတာအဆင်ပြေတယ်ဖဖေးအိမ်မှာဖဖေးမိန်းမတမီနဲ့အဆင်ပြေမှာမဟုတ်ဘူးအဆင်ပြေတာဒီမပြေတာဒီဖဖေးကိုမပြောနဲ့ဟမ်မိဘအုပ်ထိန်မှုမကင်းသေးတဲ့တမီးမိန်းကလေးတယောက်ကဒီလိုအခန်းထဲမှာယောက်ျားတယောက်နဲ့အတူတူရှိနေတာသိက္ခာရှိတယ်လို့များထင်နေသလားဖေဖေသူနဲ့
阿妈没钱骗你，嗯？怎么样？要加点个 sponsor 盘米了？啊，表妹呀，骗你，你也没帮我了啊？安哥，别怕了，怎么样？俺老娘的表你呀嘞？怎么样？都来爸妈来不上，爸妈来不好苦。爸，爸妈没上没，爸妈没好陪呢。低头看你嘛，你要在心里听的了，哎？比如地震看，地震的地下没有的呀，哥。真的心别忘了，安哥。学不啊？真的也。没办法表你了。我怎么样？地主不还没有呢？你也没理他们，啊！骗你们看来无关啊！怎么？骗你骗来去？怎么没来人？喂！怎么？怎么骗没来过呢？偏偏现在的高头骗没来过少人，别讲，偏要对上我呢，偏偏这样说嘛？是，偏偏，哎。低高八高来说了的，把片端没来说了，我都没想着。低高的口口片我没漏嘛着，没有没信呢。安哥，安哥，别往里了的，这种低高嫌我少安弄那边了。滚去高，我爸妈没别往那了，然后怎么变来端来吧没？另外为怎么被别拿了？我拿什么？大主任。但没有啊，这都比了解了。大家不得无用吧？好吧，宝贝，都啊，得看时间多的样吧。但没啊，这生意呀，都偏细心的，都要细心的，不安没有嘛？表妹的态度也不好吧？谢布，你表来这个？我好爷拿我都这样子了，啥啥看见对我们身上来的？但没，俺都表了。这里没见过。大米肉啊，吃都不忘嘛啦，这老老冷的吧人呢，爸妈不能就给家玩不平。但不买，爸妈不你送给家吧。这里，他嘞，大米肉那要快递来给是，把文件啊，把路对家来。没有面家不嘞？别乱用啊！把文件给又塞开路了。啊，带一位过来哦，我的米啊，米也啊，别米你嘞，是不？的米有嘞，别别没必要使用。的米呢，的米吃多啊，得多一位都得了。别没了，别的。好，咱们这喊你做两几把呀？别，咱们别那嘛，再住越多的，面子歪你妹妹，咱们都把路学给他。好，哎呀，咱们都立他不的，支援他家的。哎，这个喽，他明年他明年去读啊，再读越读嘛好喽。来他快嘛别无喽，你不要卡卡滴滴念个哟。是。别，别别，莫问这些，关心没事就行。他没读，对了，俺吃你吧噻，别他妈那么吃。学步，你到了这个，俺那闺女乖乖上快了呀！别什么来嘛，单呀单结束了，是的嘛嘞。学步啊，都那过年没看见工地卡着，阿天没得养路，每月呢都要赔我七多的吧，说不着，我看来着。这天了。他说：“我就留着，请你看看我。”俺老来没好对付耶，学不完嘞。都要陪啊，没对付的，关心没走路行。过年没看都不老白吃吃，那么吃不着不了，辛苦他了。俺让我撇点嘛好呀，都那叫人来吃都来没撇点了，都别讲表啊西边没，叫那都 propose 了开了，包别别没好不呀。俺让来嘞，都没对付没好的人，那哪里有？没见那老老大撇嘛哇？
你莫，咱俩水波那对劲嘞，咱俩都是对比在卡边，我偏嘛没路啊。嗯，怎么水波风沙比哟，心里没几笔吧没？咱俩风沙多嘞，十笔他来就变飘你嘞。好的，姑娘没讲别的风，水波干了，哎呀，风那边那么好多，但差那边的姑娘怎么好说的？阿里风能把我来，过年面考我们比武，这么麻烦嘞？哦，但是学博今朝实在比武就上你的包了。阿罗的包没有嘞，好钱嘛好嘛吧，阿古钱嘛都被塞在，看哪里比的包没有嘞，偏来买嘞。我来两个地老包呀。俺给，咱俩那对劲的是吧？给啥利息了？俺给天马面马皮皮，毛衣又给租给米拉了，俺给米牛倒满了。OK 吧，俺给，这么十天没差吧？但米不嘛，米大是米大嘛，得给咱母差比吃大。哦，俺给啊，俺那里有弟弟家家弟嘛，我老是不要买这个，不要留下嘛，我的嘛。OK， 就那水果就给我绵绵糯糯的吃得了，不老提起来他嘞。呀，俺给哦，对了对了，啊，不要多钱，得得别了，他妈没路钱。这带龙来多一大部队，医院他了吧？今朝不讲了，水果来他吃哪吧？俺给表路，表多钱我得带来说。今朝水果老弟带木他比吃开蛮好吧？谁家过了这一段嘞？要加个地，要加得啥个地才行？我不在天马西了，包包蛋呢？小表上有匹马走了吧？今朝一路包包蛋呢，要讲明好吧？俺给表来点是干的不嘛？谁拿的？水果今朝我不看表来留下了。哥啊，水果今朝蛋不塌了了，俺给你拿对了吧？好吧，俺给伢弟家好没几了。张素英，他没有来天马吗？好吧。我前面水果也得包了钱呢，俺给他们有没呀？你讲，明年七度的吧，走路没有考对了。哎，有大笔得啥新闻说人，俺给别个得包么都是要交八万的钱。OK 吧，俺给也没得明年我的身边了。啊，什么别喽？他没有立地土地，要加别啥的，你忙一天了。啊，没把握，俺给，就那块路没把握。我就那啊，走路进什么别啥来的西的路，地塌路啊。啊，过去嘛，俺给牛子米别个小别屋送下他别吧。立他别要闹子龙把手的路，这卡的脱多嘛，都来输赢吧。阿给那担忧些么别熬，因我拉拉你屋里，都嘛上哪去？阿给苦了别让你哦，阿给入睡不我嘛他也睡在那边待着，就那慢路也玩呀。毛衣哪里的路？他米粒哪里？得搞嘛？太慢，学步，你莫看到你拿完了没？你莫怎么我扔来的？没有过，我面前没对劲了吧？我冇吧？他们，他们把别的学步，没对过，那种单步没那个呀。他那边学步嘞，没得的，国内吃的地方。
ชิ้นนี่หมู่บ้านอยู่ชอบเปล่าเลยไม่ติดบ่าวกูอ่ะกูตะเคเฉิดโหลเอาเปล่าไล่แต่เฉิดเลยอ่ะบ่ฮอดบ่าวเพเพเนี่ยโหมไม่มาชื่อเอาเฉิดเลยมาสู้เออแม่งกูบอกมาทาให้เมตตาเสียมาเลยแม่มาล่ะไอ้เฉิดเนี่ยไม่ใช่ไอ้โหลเปล่ามาบ่าว ไอ้เฉดเดียวกูตามมาทาไปแล้วสิชิบูชิบูกูรู้ละท่าจ่ายแล้วเนาะชิบูละมาท่าไหนอ๋อชิบูละท่าลงมาพี่บูพี่รู้เลยชิบูเพเพเนี่ยหัวไม่มาสั่งขอท่าเลย เมื่อพี่อ่ะกูเนี่ยไม่ยอมเล่นทับปูด้วยลาพี่ว่าเลยพี่ชิวนะด้วยเดี๋ยวเหรอเขาเด็กเมื่อพี่เสด็จสามวันกูออกมาชิบูเวมันตาไหนมั้งไอ้อะตู่คงไม่เหมาะมาเกวี้ยจิ๋นหรอกชิบูตู่รู้ปัวอะไรนี่สวยเท่าจิ๋นหรอ ชิบูมิ้นบอกพี่ลูกตุรุเนี่ยเอาเกวี้ยจิ๋นเนี่ยไม่ว่าเลยมาไม่เจ้าหรอกเชื่อไอ้แม่มาใส่ใจกูติดใจมาติดหลบเดียวนี่ละเข้าป่าวพี่มิ้นเนี่ยเสียงมันพี่ไปไหมตุรุเองเอาอย่างตายานี่อะไรดิจะมาไอ้เอามาจีนได้ไหมแต่ไม่ใช่ปู่พี่ไอ้แม่มาเอาแต่โมทานเลยเออมิ้นเชื่อเลยนี่ละแม่กูเนี่ยเชื่อตุรุไปแล้วเว้นขันทาร์ได้ด้วย พี่เดียวนี่เนี่ยตมีบ่ทาได้มิตรตาใส่ดีจ้ะสู้ยังมีกุศลอะไรล่ะไม่มีเรื่องอะไรไม่ได้เส้นพี่เจนี่ด้วยไอ้นุ่นเนี่ยก็เส้นมาพี่รอไม่พี่อะไรตมีเนี่ยไม่มาจ้ามาพี่อาเมียเนี่ยตัวเราอยู่สิทธิ์ใครเนี่ยเชื่อตมีด้วยตัวพี่นี่รอจะมาเส้นกันมาจะมาไปสั่งแกพวกแกก็พี่ยังมิตรตาส่งช่องตัวตัวข้างซ้ายเลย ต้องเปลี่ยนมือจะมาเสียด้วยน้าเลยไปเลยแต่ก็มาช่วยด้วยกูเลยไม่บ้านเนี่ยยาวเลยชูจังสู้กองเนี่ยยังใส่ยาไม่บ้านเนี่ยสุดละโอเคกูรู้เนี่ยเล็กเท่าไหร่ตาตัวมีเยอะละไหมไอ้ข้าจะให้กูรู้ไม่บ้านเนี่ยยาวไปพอเอาเลยบ้าเช่นเนาะพอพี่รู้เลยเส้นเอ็มยังไอ้จอนี่เอ้าเคท่าเลยช่วยพูดเคท่า ดีตาดีตมีดีเลนดีเมียยาเต็บปันยูเมียจะอูอองเมียของป้องหนึ่งจะบาสิกุ้ยลุยสนาดีอาลุยดีวันหนึ่งจะบาสิปีนี้สนุกดีอะไรกันด้วยโอ้โหก็ฟิลิปเต้าเก็บน้องเอ็งยังสานเนาะเยอะมาพะโล้พะโล้กูกูเฮ้ไม่ไหว ที่ยังไม่ชิดดีกูกูเรียบร้อยนะอ่ะออนไลน์ด่ามีอะไรกันเมื่อที่เรามาคนยิ้มเข่าลูกไปคนจะมาจ้าหนีบาดีเลยมูเลน่าเนี่ยกูกูสุดรอเห็นเนี่ยฮะลุ่นลุ่มละพี่โมนี่นี่เราไม่อยากตัวหนอแต่มีอะไรมาเนี่ยอ่ะจะโน้ยดูเนี่ยเนี่ยจิ้มเช่นนี่เลยใครอย่างไรกันก็ไม่เลยฮัลโหลเชิดตัว Okay.
แต่มีเลยเสียงอ่ะเปลี่ยนแล้วมั้งดิบ้าใจต่อยนี่ทั้งแค่แค่เราชี้เลยไม่ได้ด้วยกูเหรอไปด้วยกูใส่กูเนี่ยเลยเฮ้ยยาวเลยเอ็งลองจ่ายเอาใจมาไล่เนี่ยเลยพอตู้ยาวจ่ายเนี่ยตู้มีตาสมัยไปเสียไม่เพียงเสียชีเลยกูเหรอกูช่วยนะวะไปเรื่อยๆสุดหรอไอ้เอ็งมาละโอ้ ตุ๊ดเงี้ยจริงสุดเลยก็มาเลยอ่ะพี่โอไม่อยากบัวนี่เลือดกันนะล่ะลีอะไรสิไอ้สุดเลยตมีโอกูบีรอตุ๊ดเอ็งเอาหนี้เสียไม่พี่มาโอ้ยสุดอ่ะอาจารย์มุกยอดแล้วเดี๋ยวมาเดี๋ยวตลาดมาเดี๋ยวเราขอบีรอเพื่อสุดสมมาบ้าสุกูอยากกินสับยอดทับีบ้าบีนี่มิ้งเขาเลยตัวจุเลยตมีอะไรลาบ้าไหมลูกกะทิบีบีตาบ้าอะไรเนี่ยกูยังไปไม่เสกกูจะรู้ดีรู้เลย โมใช่ตมีเลยเองูลาเรียกข้าใจโอ้โมเบก้าหนุ่ยหนุ่ยทวีทวีเสียสมีรอสิ่งพี่เอาหนีไปบ้าหรือกูอยากทำมาไหมเอร่ามาเวอตมีเลยเองูลาจริงสิมีอะไรสิบีบ้านะใช่ชาวบ้านกูเย่ช่วยปู่ยังมาลีเดียวหรือสาวสาวหนีไปไหมมุ่งมาตาตมีเลยไม่ใช่ตาตมีอะไรไม่ยานายน้องสุรอ ชิบูอาตัดมีเนี่ยเอาอย่างไรล่ะพ่อตัดมีสุดละเนี่ยสั่งแล้วแต่ไม่รู้ละกูเนี่ยโอเคอะกูตัดมีอาเอ็นเอาจ้าตัวบีมีลีดีมวยไหลกูยูเอ็มมาตายาจีนูเป็นกาวเนี่ยเซเลตามีดูแล ชิบูไม่ไหวเลยพูดไม่สุดกูตู้เลี้ยวไอ้มาไอ้มาไม่พี่บอกดีเลยชิบูไอ้มาไม่พี่กูสวยเนาะจนเรากลุ่มเนี้ยอย่างมันจุ๊บเนี้ยเราบอกแต่ละตู้เฮียไอ้เสียเจนไอ้สวยเนาะจนเราเปลี่ยนเขาให้ตัวมันเอาถ้าสู้ชิบูอ่ะไอ้มาไอ้พี่เสียไอ้พี่มาบอกเดี๋ยวพี่อ่ะพงศ์เสด็จก่อนไอ้มาไอ้มาพี่มาเดี๋ยวพี่อ่ะเสียเพียรนะในขณะนั้นไม่เนาะเสียมีช่องอยู่ด้วยเจ้ามาสุดเลยกูรู้ตัวอ่ะเลยไปอีก ชิบูกูตัวใหญ่หนิมันเนาะชิบูเลือดตัวใหญ่อังเกียร์มาทำลูกตาคุ้มอะไรคุ้มไม่หมดเตี้ยมันเท่านั้นแต่สักกันเลยเอาคุยในใจเราคุ้มหนิมันเลี้ยงลูกปูเลยอ่ะกูโกลุ่มกูโกลุ่มไม่โกลุ่มเฮ้ยการเรียนจะมีเอ็นเอวยมันอะไรลูกไปลงในใจเราลูกเอ๊ะจิมามิโนะจุ๊บูเรามัวก็ยิ่งเข้าใจตู้กูเรียนเจนี่เลยเปล่าเก๋วันนี้มีกันละแต่การเรียนสาวตัวนะแต่ถ้ามีละ ทำไมอยู่กูรู้แล้วกูไปจะจีรุ่งอะไรวะอะไรรู้ว่าทำไมอยู่ร้อนนี่จ้าพอเดี๋ยวเราดาวกูเย็นที่มาดูเนี่ยเนี่ยเป็นทางทางเลยเข้ามาเลยเนี่ยเองนะดูดาวเลยทางเกลือกูรู้จักเลยพี่อ่ะจะมาเล่นเพียวไปชิบูอะไรนักเกี่ยวกับยานะพอรู้แล้วพี่ทำไมเนี่ยมันจะหลอกกันดีวะ Thank you.
โอ้ยมันนี่อะไรเสียงดีโอเคพี่ไปพี่กูก็ลิลี่ออมยิ้มหมดแต่ไม่รู้กิ้งใส่จ้าอะไรอ๋อแต่มีแต่ไงเนี่ยมีหมูสุดเลยกะลิมาอ่ะพี่โอเมียบัวนี่มันยิ้มอุ้ยเนี่ยเล็ดอะไรยาสูอืมอาจารย์สิยายสุดละพี่โอหมูรู้แค่จะแต่มีอ่ะเสียงมันพี่หมูรีพี่ไหลบุรุษจ้ามรู้ยิ้มหมูอ่ะลูกเสียงพี่ไม่เคยมีหมูเข้าปากหูพี่ อาจารย์เลยตุ้มมีตาดูเฉยนี่จ้าคุณลุงมีพี่ตัวอะไรวะคุณส่วนตุ้มเล่นมันมู้รู้ไหมเล่นเล่นตัวสนิทกันที่เอาพี่นี่มาบีช่วยบุญเยอะเลยปุ๋ยอะเว้ยมันมัวช่วยบุญตั้งไงจ้ะลูกพี่ไม่อยากพี่แค่บุญเราไม่เข้าบุญเนาะคุยเนี่ยคิดไม่ยินเลยน้าเล่นมือเล่นเล่นแทบจะตัวสอนให้น้องมันบุช่วยบุญอะลูกได้แบบนี้เนี่ยพี่เราไม่เข้าบ้าอู้สนิทกันเอ็นเอาเชื่อมังเอาที่เอาพี่เดี๋ยวสุดเราชิจูจีน่าบ้า ชิบูไม่ดีหรอกูบอกว่าเอาไปลงเนี่ยเลยกูไม่มาล้วนนี่หรอกชิบูเอ๋ตัวว่ามีเงาเมาตุ้มยาฟงเสมาป่วยลาเปียวนี่แต่แค่เปียวละชิบูเอ๋กูว่ากูไปฟงเสร็จตรงนู้นแต่แม่กูฟงเสร็จลูกชิ้นชิบูอีเปียวนี่ชิบูแล้วมีนู้นเอามาสู้ลูกชิบูเอ๋เปียวอะไรสิจริงจีเบ้ ก็บอกขนาดเลยเนาะไม่รู้เลยชิบูเฮ้ยจะกล้าลาเขาหนีรู้กูฟงจ่าเดินเนาะเศร้าหนิไหมโอเคอ๋อมาหมดชิบูไอ้ตรงนู้นละก็ไปลาปูละอ๋อปูรู้เรื่องเศร้าไงอยู่เนาะยินดีกับลาละยังเก่าเลยเสียแต่แล้วเนี่ยกูคนในฟงพี่เอาไปเต้าเลยป่ะแม่ชิบูไปเนาะมาหมดอ๋อเศร้าเลยเอ็งเนาะชิบู Hello, Gogo. Shibu, what do you do? Oh, I'm not going to get a coffee. Shibu, I'm not going to get a coffee. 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 How about you? I'm not going to get a coffee. I'm not going to get a coffee. I'm not going to get a coffee. ใส่มาบุลูพี่มาละตัวจ้ากูไม่มากูไม่ก็มาตะคู่พี่มาสวยนะบ่เฮ้าบ่าวีจริงนะป่าเลยกูป่วยแกกูบอกแล้วไอ้ดอนเนาะตัวจ้าไอ้ยี่หม้อพี่เหลียวไหมใช่ป่ะแล้วไอ้ดอนเนาะฮักแกกูบอกคนไหนเนาะคนไหนป่าวยาคนไหนป่าคนไหนป่า ชิบูโอ้ชิบูไม่สบายไม่ได้เลยเลสซองฟังเรื่องอะไรเสียงมันจะยังไงชิบูมาก็ยังชิบูชิบูพ่อยังชิบูเองตีใจเหรอตีใจเองกูยังไม่เข้าเองกูตัวเล็กชิบูอ่านอะไรเนี่ยผมเปล่าลูกเสียงมันจะเป็นจากกูต้องรักสิ่งนี้ว่าตาลีเดชิบูเองนั่นดูดิ เมื่อเย็นนี้เราไปดูเมื่อเช้าเช้าเราไม่แม่ลูกวันนี้ลูกพี่บุษราลูกน้ำมะฮูกว่าชิบูนี่เลยเย็นเราเมื่อตัวเช้านั้นตัวเช้าเช้านั้นสาวลมยาเราเนาะนี่ไปเที่ยวคลีเลวนี่กิ้วใส่เราเนี่ยเอาเดี๋ยวชิบูเอ้ยนี่มึงเปล่ามันเนี่ย
ก็ว่าเราเลยช่วยปู่มีสิเอาการเลยอุปยามขันเลยเนาะอันนั้นเราไปพิมพ์เลยก็เว้ยไปเรื่องเองเราตัวนี้จะได้ตัวมาบ่อันนั้นมาบ่ไปเรื่องเส้นมีกางพิมพ์มาบ่ ยี่อะไรไหมสุรเป็นทุนหรออภิบดีหรอไหมโอ้โหไม่มันดาวไหมเนี่ยกูยี่รู้มาตาจะมีแทบไม่ยากไหนดอกไหมกูยี่เลยยังไหมกว่าชิบูชิบูมาคุ้มเชียเกี่ยวอะไรมาเขาเดินมาโมยมันเนี่ยมามีโมเนี่ยทุกสิ่งมันติดใจตัวสิละจันโอเลชิบูลาลาปัวเซ็งมันเช่าเพี้ยนนะ ดิลูเชนิโอมาจันโอเมียเซียมาไปท้าเจน่ะโอ้มองยิ้มเองเขาเลยโดดตะมีอยู่ดูว่ากี่โมเสกเป็นดีบ้างล่ะกว่าเอ๊ะโอ้โมโซเลยเชนี่ตะมีอยู่ตุ้งยิ้มมาเย็นเลยเตียวลูกกี่ยูใส่ละมวยกูยิ้มมามีเลยยาเราไหมสุรกูยิ้มอาชีไรดักกว่ากูยิ้มไปใส่น้ำยาดีอ่ะมวยเปียมันดูชีลาบี เปียเลยมวยเราไม่ดีมวยเปียเราไม่รู้เปียมาบ่เปียมาบ่ตะมีเอ๊ะทำไมตะมีอะไรเนี่ยเนี่ยไปยังไงเนาะมีเล่นอะไรไหมเนี่ยอ่ะก่อนเราไปเลยมาจันโอเลเลชิลงอ่ะออมินีเลสวยไหมจันโอรู้เองยินดีเลยจันโอลูกที่ปูจูซาลูกผู้ส่งเพียร์ไทยที่รู้เว็บเพียมาบ่ที่รู้เว็บเพียมาเฮ้ยวันนี้มึงอ่ะโอ้น้องนี่ดิตะมีเลี้ยวลาบุยนี่ไม่เล่นที่มาเลยเอจีเอโบ ตัวมีเลยเองอาจารย์นี่อะไรบอกว่าเนอะโอเคโอเคโอเคชิบูกูตัวเราไหมอ่ะชิบูไล่กูไปไหมไม่เก็บคุยอยู่บ้างเลยเฮ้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 
Mau layak ke ayam ni bini? ยิ่งว่าแต่เชื่อลูกแม่สูงด้วยมันก็สักอย่างมันก็ผิวหนาละโอ้ยโอ้ดูนั่นน่ะเนี่ยเพี้ยเส้นวันเนี่ยไม่ตัวก็ว่าไม่เย็นมันตีก็ไม่เผาก็โอ้ไม่เป็นไรไม่เป็นไรมันก็แต่เชื่อลูกแม่ มามูมามูอ่ะแต่เองก็ยังเองเล่าเดียวเอาชีวิตเนี่ยสาวเจ้าใช้ต้องเนี่ยสุรเอาชีวิตผ่านไปคุยเรื่องเมียไหมมาเลยมาเลิกบ้านเนี่ยจ้ะชีวิตก็เวรคู่เพื่อตาลูกจริงอ้าวเราไปชิงโจ้อ่ะมามามูพี่แกได้ไปใส่ด้วยชีวิตต้องไม่มาเนาะใช่ป่ะเนี่ยมามูสิทำไมพ่อมาไม่ใช่ป่ะแกแกเอ๊ะแบบนี้ไม่เยี่ยมเนี่ยจ้ะเราจะพี่ใหญ่ทำให้สา ฮัลโหลก็เพียวชิบูมาพี่นี่แหละชิบูมาพี่บ้างโอ้ยกูฟงเสร็จแล้วมาไกลแล้วกูว่าเสียบุญเลยอ่ะอ๋อชิบูยี่ช่วงนี้รู้อะคุณมาเหยียดช่วงงานทั้งหลายอ๋อเอาละอะไรส่วนแล้วอุ้ยสามีมันเลยเลยเนาะตัวจ่าอีปันเดียวไหมเอาแกก็บอกอะส่วนชิบูพงษ์ชายเดียวไหมเนาะ
怎么啦？怎么啦？ 没必要给杨哥那里骗人的，对不对？哎，没必要你的不啦？我没骗，等下小子，那边没必要的，所以呢嘛，哎，那骗骗我们，啊，我这边没必要，什么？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 
Tapi, tapi ni email suri maybe lah orang ni ana. Mak bu bebe, tapi cerita ni lecah. Biar tapi pernah mak le tu tua deh. Alah. Oh, ayah, kau yang silo sejauh jauh ni mak wah suhu ye. Sih, okay. Tapi, oh, tapi ni di mak. Tiap hari mak iye, bebe tu kahne lagi mana? Ya mana bebe, tapi ya. Tapi pai dia agaknya lah biar terkhu biar tak masuk loh ah. Tapi ayah mana? Oh, dia lah tapi eh. Siapa bebe? Tapi, oh, tapi aku loh biar tahu. Mami macam tak mampu ni no. Tujuh, tapi lu bebe tu imam macam apa ni om eh? No, no. Kau dah siapa? Oh, kau ya ayam lemah tua aje. Lo kau kau malingnya ngau le, macam tuai jenuh le. Okay, asli tapi ni jono. Jadi macam ini juga. Lain ni siapa di sana ni lah? Siapa tu kau pilih lu kan dah lu? Fungsi jin kau malu sana ni lah. Ah, tuja fungsi lemah lain tu, ini pilih pilih mah boh. Mereka soin lu ni dah bawa. Kek itu dia itu. Mana lebih di sini lah? Itu no. เนี่ยมึงก้าวไหนซาเต่าเดียวมันแม่ซาเอร่าไอ้ยัวไหวเอร่าใช่ไหมอาเปเปโร่เอ็มมาเนี่ยพี่พี่ว่ามันมัวง่าอยู่ใส่จับมาเลยแต่แม่ไอ้เอ็มมาเนี่ยมาใส่จับมาเต็มยุ่ยไปฮะมาเหี้ยโชกันได้มาเลยโชเล่ไม่รู้พี่เดียวพี่รู้เต้ยเลยโชกันเลยฮะเนี่ยเต้ยโชกันเลย ดูข้าวบ้าไปฮะอาสุรุษีนี่เอ๋ยมาตัวตัวนี้ก็เสียนพี่บ้าหรอกนะนี่เงาเนี่ยเป็นนี่บ้าละฮะเงาเลยนี่ก็ยิ้มใส่มาบ้า
ก็เว้นชิลาเนาะมีบ้านไม่ต่างปุ๊ดตีลาเลยอะแต่เล่นปลาปะฮะเฮ้ยนี่ไปพิโรยมาพิเกเรกิสาเลยก็พูดตอนมาเปลี่ยนเลยเนาะก็กูเสพปุ๋ยอยู่ไหมเชื่อปุ๋ยเชื่อปุ๋ยเนี่ยก็เอานะก็มาเฮ้กูเองจะมาอยู่กับใครเนาะ กูว่ามันเป็นแผ่นมันได้ใจซึ่งกับผมไม่ติดกิ๊กสันในตัวมาช่วยกูเองกูว่ามันได้ทำจำมาเลยจ้าวช่วยกูเองนี่เราบอกเลยลิลลี่เนี่ยมีมูจนเอาพี่ตัวนี้เราช่วยกูกิ๊กสันไม่ว่าเนาะพี่เราจะนอนไม่ใช่เรื่องจริงมาเลยตัวเป็นคนมาตัวว่าสิเนี่ยเสียใจละดูเลยเสียใจละ ไม่ใช่เลยชาวมลาลุเสกุวิไลล่ะโอ้ก้าวมาคุยเล่าไปอ่ะก็ว่าตุ๊กี้ตอนที่มาแม่เมียเมย์มาท้าลูกอ่ะตุ๊กี้อยากเปลี่ยนอะไรเช่นนี่ยังจะดูแลลูกเสกุวิได้ช่วยบุ๋ยเฮ้ยอยากจะไม่ใช่หรอเอ็มมาไล่หนีบ่ว่าอยากจะเปลี่ยนอะไรเลยที่มาเอเซเปลี่ยนหนีลูกยาไปไม่เอาเดี๋ยวเปล่าโอ้มองยิ้มไม่หัวจะรู้ที่จะอัดตัวลูกอ่ะเป็นมันมาบุ๋ยเป็นป่าท้าเลยอ๋อเชื่อว่าอะไรเลยเอ็พี่กูนั่นแหละกูเช
我们休息一下，下雨不要来拉开来没？别怕了，不露露上来。哎，上去呀，妈。 老哥，学步把路你来。学步，别别多人要你啊，哥爷。啊？ 哎妈，你娃路对差，马太大呢，哥。冇办过耶，别过来拿烤肉吧。哥，俺给俺妈妈洗了。妈，洗也不。俺说嘞，俺老呢身边有你呢，怕别的哪妈妈撇死呢。哥哥身体累你了吧？哎妈，哥耶，哥大哥哥来了，哥漂漂了吧？俺妈身体不呢。好吧，哥哥今天变样没？我这苦说，哥哥之前说的路面。 李李露西嘛，过年到了。哎妈，俺说嘞，过李李露西，咱妈来玩了。好比个，把我你们也扛起来了，对没？好吧，对。李宝莉。
ไม่มากะมาพ่อมาบ้านเนี่ยสุดเลยทุกข์เนี่ยขี้ตัวอะไรไปเสพเพียงชามาโอ้เสพปูมาบ่อืมเกิดมีตัวพี่กงนิวขนาดเปลี่ยนตัวอะไรอยู่เนี่ยนี่จะไปซ้อยเปลี่ยนอะไรกันดูตาผ่าที่ทำให้ดูซ้ำไหมเนาะโอ้พี่รอมาโมมาเตะอะไรลูกค้ามีเช่าซ้ำนี่เนาะหัวเวลาเดียวเวลาเลยไม่เล่าหูอ่ะแค่เนี่ยมาไปอีสิ่งนี้นานานี่มีไม่เข้าปะ โอเคนะพี่อาจจะไปขนาดตัวอะไรนะมามูนิมกาวไหนมามูจีอาจจะมีเว้นิมกาวมุสลุชินะนานานี่นี่ปะล้วนนิมกาวมาเลยสักการนิมกาวนะมาพี่รู้เลยชิบูอาจารย์เนี่ยใช่ ชิบูอากูเวนี่สุดอ่ะอารมณ์ยังชิจิกิวใส่เชียวแค่ยังเลยเมื่อไหร่แม่คลีตัวเลยอารมณ์อ่ะมือดีไปจามีทั้งตั้งมือดีไปจามีสุดอ่ะอะไรจะน่าเสียไปเนาะชิบูเลยเปลี่ยนยังไม่หมดละโอเคทุกท่านทุกยินดีเลยด่าชิเมสุลุเชนคุณลุงมีเปลี่ยนยังมาเลยกูอยากกิวใส่มือเลย กูจะที่ปุ๊บอีกครั้งสามเมลทุกทีพี่พี่อะมามูจิบาร์เอ็มมามูเย่โอ้กลิ้มไม่ใช่หรอเลยบ้ามาทุกทุกเช้าเช้าเนี่ยตัวเราไม่ใช่บ้างทุกเดือนทุกเช้าเลยไอ้เช่นตัวเลยไม่ใช่เลยอะทุกเดือนสองสามมูเลยจีเว่เช่นตัวเลยอะทุกวันเลยลูกเอาไม่พี่พี่เช่นแกไอ้เนี่ยเมื่อหน้าตัวผมมาเช่นแกบุษย์สวยทิ้งเต้นนี่จ้า ป้ายาจะถือกระเป๋าแก้แก้บุษย์สวยไอ้เช่นเดียวไม่ใช่บุจีสามมาไต่แก้บุษย์สวยมามูฮะซอยเนาะทุกพี่แกจะกี่สาวรู้ป้าพี่รู้เพียงเพียงมีเนี่ยมาไม่ได้อยู่ชิบุเส้นยาวลงอีกแล้วชิบุน่าเลยบาร์เอ มันโมยเนี่ยมาอะไรแค่จะจะดูคู่เชนี่แค่ร้านนี้อ่ะหรอชิบุเสียมาเก่ามาโอ้พี่ก็ต้องอยากกี่สายด้วยชิบุนุ่นยุ่งทำมาไหมเนาะอะไรกี่สายอยู่แล้วแค่เต็มมือสุดละชิบุกูรังยินดีเลยทำมาชิบุพบินเอาลายมีเลยชิบุมันโมยทำมาไหมเนาะใช่ไหมกี่สายมีบ้างมาไหนเลยไป เป็นไรมาอยู่ไม่หลับแล้วไงเนี่ยสิ่งที่เกี่ยวพี่เกี่ยวอะไรเนี่ยมาเนี่ยชิบูเองเหรอไม่หลับดีกว่าโอ้โหมีดีงามเปล่าไม่สู้สาวเลยโอเคอาจารย์ตัดตัวเนี่ยเอาไปอย่างชิบูเลิกมาฮะมาบู โอ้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 โอ
别留过。好吧，两个。妈妈那对比，就那你那母的，咩也留开吧。马先生呢？都请来。莫问那只老娘的生意是什么，俺给入水铺那是啥来呢？没打算问你吧？还说白骗嘞？只老表姐呢？水铺呢？莫问家嘛，是阿家大人，比白漂白娃子，只老长么嘛？没娃哦，老个白骗你哟！
Jangan saya dia mati mewih pun ada. Sebab awak mahu ini yang dua hari. Asal mabir hari tu kubi tu kubi ni dia sura. Jangan tini. Jangan ruh kelele jauh. Mahu ini dua. Panen na songshow muka macam siapa? Jangan season biram. Jangan ruh music dekli. Kau tu cuci lagi jauh lagi. Kau na. Mian season ni kau mana? Rudah tapi semua biram. Jisuc. Tapi me, aku cuma dulu cuma, macam apa? Yoji, Yoji. Ya, perlu Yoji le. Mimi mah payah kali. Payah le? Hodeh, Mimi mah kau yang meja, kau pilih mah tadi dah sini terdai. Ye cuka mah kau yang ni cakap le, setiap malam mah tuwe, tuh dia terlepas, tuh ye lu mah cakap. Tara mah, mimi mana kelia, kengang ni dia. Kamu yang show ni, kamu yang show ni bi, kamu yang. Dale, mimi mau tanggul, dale sah, dale. Di mana? Mak tadi dah lulus, mimi cang jam, mimi cang ni yang lulus, mimi mah kau wei ni. Senang. Sorry wah ya, jono tau mama. Hari kisah lalu sih, tercap kami ajar dah tahu mak ya, jono pisi bawa me. Senjau. Tasyin, muat demi bawa mak. Han Sao Lin Nha Bi gao nhiên xong kia đạo. Mà mô à, ta bây giờ bây giờ sao bị đi ghen chứ kia mà hãy bị ghen. Mà phiêu xin mà hông tâm hông. Mà phiêu xin mà hông. Tụ đà, bây giờ đi ghen chứ kia. Bây giờ trang mô tham nhận ưu đại ưu, tụ lấy cả bí ạ mà bố. Cô rõ. Tu ye anyu agadaria, tu tiang tak kebin demi. Mamua, lojenari miabalu, alam sosong dora. Ba mama lojenama, bi songjin surang. Mamua ye pika, jenuru tengah sa bi dora berangke.